గైస్ వెల్కమ్ బ్యాక్ టు మై న్యూ వీడియో. ఈ రోజు వీడియోలో అయితే మనమైతే ఒక 6000 మంచి పీసీ గురించి అయితే మాట్లాడదాం. ఈ పీసీలోనైతే మనమైతే గేమ్స్ అయితే ఆడుకోరాదు. ఫస్ట్ చెప్తాను, ఓన్లీ ఇది స్టూడెంట్ బేస్ పీసీయే, స్టూడెంట్స్ కి సంబంధించిన పీసీయే. ఇందులోనైతే గేమ్స్ అయితే ఆడుకోరాదు. ఇది ఓన్లీ 6000 బడ్జెట్ లోనైతే మీరైతే తయారైతే చేసుకోవచ్చు. దీనికైతే మనకైతే ఫస్ట్ దీంట్లో ప్రొసెసర్ అయితే కావాలి. మొత్తం దీంట్లోనైతే 6 వస్తువులు అయితే కావాలి పీసీ నడవడానికి అయితే. 6 వస్తువులు ఏంటంటే ఫస్ట్ అయితే ప్రొసెసర్ కావాలి, దాని తర్వాత మదర్ బోర్డు కావాలి, దాని తర్వాత అయితే ర్యామ్ కావాలి, దాని తర్వాత స్టోర్ చేసుకోనికి స్టోర్ కావాలి, దానికి పవర్ ఇచ్చడానికి పవర్ సప్లై కావాలి, ఇంకోటి అవన్నీ పెట్టడానికి ఒకటి క్యాబినెట్ అయితే కావాలి. మొత్తం కలిపి 6000 అయితే అయితే మనకైతే. ప్రొసెసర్ గురించి అయితే మాట్లాడుకుందాం. మనం అయితే ప్రొసెసర్ తోటి స్టార్ట్ చేద్దాం. 6 అయితే కావాలి కదా మనకైతే. ప్రొసెసర్ అయితే i5 థర్డ్ జనరేషన్ అయితే వస్తుంది మనకైతే. అది మంచిగా పనిచేస్తుంది బేసిక్ యూసెస్ కి అయితే. ఓన్లీ బేసిక్ యూసెస్ కి గేమ్స్, చిన్న చిన్న గేమ్స్ అయితే ఆడుకోవచ్చు. సబ్వే సర్ఫేస్, టెంపుల్ రన్ అట్లాంటి గేమ్స్ అయితే ఆడుకోవచ్చు. పబ్జీ, ఫ్రీ ఫైర్ అంటే కష్టం. ఫ్రీ ఫైర్ కూడా ఆడుకోవచ్చు. ఫ్రీ ఫైర్ కూడా ట్రై అయితే చేసుకోవచ్చు. ఫ్రీ ఫైర్ కూడా ఆడుకోనికి అయితే ట్రై అయితే చేయొచ్చు మీరైతే. నెక్స్ట్ దాంట్లో అయితే మదర్ బోర్డు గురించి అయితే మాట్లాడుకునేది అయితే జాబ్రానిక్స్ H61 మదర్ బోర్డు అయితే వస్తుంది. ఆ మదర్ బోర్డు అయితే మీరు అయితే పెట్టుకోవచ్చు. జాబ్రానిక్స్ H61 మదర్ బోర్డు. అది కూడా నేనైతే ప్రైస్ అయితే ఇక్కడైతే ఇస్తా. అమెజాన్ లో ఉండే ఫోటోని అయితే తీసి ఇక్కడైతే మీకు అయితే చూపిస్తాను నేనైతే. నెక్స్ట్ దాంట్లో ర్యామ్ అయితే మనకైతే 8GB ర్యామ్ అయితే పెట్టుకున్నాను. మీకు కొంచెం ఎక్కువ ర్యామ్ కావాలంటే ఎక్కువ పైసలు అయితే పెట్టుకోవాలి. బేసిక్ తక్కువ పైసలు 6000 బడ్జెట్ లో అసలు ఈ రోజులలో ఫోన్స్ అసలు మనకైతే పీసీ వచ్చేది గ్రేటే. కాబట్టి ఇప్పుడు ఈ రేట్లు అయితే తక్కువ ఉన్నాయి. మన అమెజాన్ లో ఏమన్నా ఆఫర్ నడుస్తుందో ఏం నడుస్తుందో నాకు తెలియదు. కానీ ఈ రోజు డేట్ అయితే మరి 9th డేట్ 11th month 2024 డేట్ లోనైతే రికార్డింగ్ అయితే చేస్తాను. నాకైతే DDR3A వర్క్ అయితే అవుతుంది. ర్యామ్ DDR4 అయితే కొనకండి మీరైతే. ర్యామ్ అయితే DDR3A సపోర్ట్ అయితే చేస్తుంది మదర్ బోర్డ్ అయితే. నెక్స్ట్ ర్యామ్ అయిపోయిన తర్వాత మనకైతే 3 వస్తువులు అయితే అయిపోయినాయి. స్టోరేజ్ అయితే SSD అయితే పెట్టుకోవాలి. మనం అయితే SSD 240GBకి ఇక్కడనైతే రేట్ అయితే ఇస్తే SSD 240GB అయితే పెట్టుకోవాలి. దాని తర్వాత మనమైతే పవర్ సప్లై కూడా Fortnite ఏదో ఉన్నది కంపెనీ, అదొకటి. దాని డీటెయిల్స్ కూడా నేనైతే ఇక్కడైతే ఇస్తాను. మొత్తం కలిపి అయితే 6000 అయితే అయితే మనకైతే. క్యాబినెట్ కూడా జాబ్రానిక్స్ ఏదో కంపెనీ అయితే ఉన్నది. ఆ క్యాబినెట్ డీటెయిల్స్ కూడా ఇక్కడైతే ఇస్తాం. మొత్తం కలిపి 6100 అవుతుంది. ఇవన్నీ కొనుక్కున్న తర్వాత మీరు అయితే ఏం చేయాలంటే దగ్గరలో ఉన్న పీసీ షాప్కి అయితే వెళ్ళాలి. లేదంటే యూట్యూబ్ లో కొడితే యూట్యూబ్ లో అన్ని వీడియోస్ అయితే వస్తాయి మనకైతే. యూట్యూబ్ లో చూసుకొని సింపుల్ గా అయితే బిల్ అయితే చేసుకోవచ్చు. మినిమం ఒక గంట సేపు అయితే అవుతుంది బిల్ చేయడానికి అయితే. బిల్ చేసిన తర్వాత దాంట్లో ఒకటి కంప్యూటర్ OS అని ఉంటుంది. విండోస్ 10 అయితే చేయాలి. విండోస్ 10 దీంట్లో అయితే సపోర్ట్ అయితే చేస్తుంది. విండోస్ 10 అయితే చేయొచ్చు. అంతా విండోస్ 10 అంత వేయాలి అనుకుంటే మనం అయితే సీదా తీసుకుపోవాలి కంప్యూటర్ షాప్ కి. వానికి ఒక 500 ఇచ్చేస్తే మొత్తం ఫిట్ చేసి విండోస్ కి ఇట్లా వేసి ఇస్తారు. మొత్తం ఒక 6500 మొత్తం క్లోజ్ అయితే అయిపోతుంది పీసీ అయితే మీకైతే. ఇది ఓన్లీ స్టూడెంట్స్ కే. ఏదన్నా ఆన్లైన్ క్లాసులు వినడానికి యూట్యూబ్ లో ఇట్లా ఏమన్నా చూడనీకి అయితే పనికి వస్తుంది పీసీ అయితే. ఈ పీసీ కావాలంటే నేనైతే బిల్ అయితే చేసుకోవచ్చు. మొత్తం డీటెయిల్స్, ప్రైస్, మొత్తం అన్ని పార్ట్లకి ఎంత అయిందని ఇక్కడైతే నేనైతే చేస్తాను. స్క్రీన్ మీద మీరైతే చూడొచ్చు. ఈ వీడియో అయితే లైక్ అయితే కొట్టి ఛానల్ కొత్తగా సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే ఆల్ పెట్టుకోండి. బాయ్ బాయ్ కదా. మరి నెక్స్ట్ వీడియోలో కలుసుకుందాం. బాయ్ బాయ్.